ด่วนพ่อภูแม่เพิ่งบ่อยู่ 15 วัน ธิดาลาวนั้นบ่มีสิทธิ์อยู่ผืนแผ่นดินไทย ต้องได้ส่งกลับไปอยู่ที่โพนยานางบ้านเกิด 15 มื้อเลย สบายดี เอฟซี แฟนคลับ มันเกิดอีหยังขึ้นกันกับชีวิตน้องธิดาลาว แล่นเอกสารกะบ่ผ่านที่จะได้ไปแสดงอยู่ที่ญี่ปุ่น แต่ซ้ำบ่หนำ น้องยังบ่มีสิทธิ์อยู่ในประเทศไทยตั้งว่า 15 มื้อ หรือว่าครึ่งเดือน ช่วงพ่อภูแม่เพิ่งบ่อยู่ประเทศไทย เป็นหยังคือบ่เอาน้องฝากไปกับตาหว่างยายลุน เป็นหยังบ่ให้น้องอยู่กับยายสีตึง ตาจัน บุคคลเหล่านี้ก็ถือว่าเป็นปู่เป็นย่า เป็นพ่อเฒ่าแม่เฒ่า เป็นหยังน้องจึงบ่มีสิทธิ์อยู่ เป็นหยังพ่อภูศรีวิไลจะต้องให้สิทธิ์พีเคส่งน้องธิดาลาว วันที่ 1 ออกจากนอนนาคาเฟ่ไปส่งที่โพนยานาง วันที่ 15 จึงไปรับน้องกลับคืนมา มันมีเหตุผลแบบนี้ทุกคนเอ้ย เนาะ มีเหตุผลแบบนี้ พวกเจ้าก็คงจะเข้าใจกันดี น้องเป็นคนต่างประเทศ การที่จะมาอยู่ แล้วก็อายุน้องยังบ่ทันถึงกฎเกณฑ์ อายุหากะ 13 คันถ้าน้องบรรลุนิติภาวะ 18 ปี เข้ามาในนามเฮ็ดการเฮ็ดงาน น้องจั่งสิมีสิทธิ์อยู่ได้ บ่มีผู้ปกครองก็อยู่ได้ แต่อันนี้น้องมาในนามลูกบุญธรรม อายุเพียงแต่ 13 ปี ได้รับการมอบหมายจากพ่อแม่ทางฝั่งลาว มอบหมายให้พ่อภูกับแม่เพิ่งดูแลครอบครอง บ่แม่นดูแลเบิ่งแยง มีสิทธิ์อำนาจหมด ในเมื่อพ่อภูแม่เพิ่งไปต่างประเทศ บ่สามารถให้คนอื่นดูแลแทนได้ กลายเป็นการปล่อยปละละเลยเด็กน้อยอายุบ่ถึง 18 ปี คันพ่อภูแม่เพิ่งไปได้ ตาหว่างยายลุนดูแลได้อยู่ ดูแลได้แน่นอน 100 เปอร์เซ็นต์ แล้วเขาก็ฮักส่ำลูกส่ำหลานตัวเองแหละ แต่ทางด้านกฎหมายมันบ่ได้ มันบ่ได้ กลายเป็นว่าพ่อภูกับแม่เพิ่งสิติดคดีเอาซื่อๆ ได้บ่เนี่ย คันว่าปล่อยลูกไป หนีไปพุ้นนะ ก็มีทางเลือกอยู่ เอาแม่บังเกิดเกล้า คือแม่เมย์มาอยู่นำ แต่ว่าแม่เมย์ก็เจ็บออดๆ แอดๆ การที่จะมาอยู่เฮือนผู้อื่น บ่แม่นเฮือนตนเอง นอนก็อาจจะนอนบ่หลับดี นอนบ่แจบดี อาจจะบ่คุ้นบ่เคย เพราะฉะนั้นทางเลือกที่ถูกต้องที่สุด วันที่ 1 ส่งน้องธิดาลาวกลับบ้าน กลับบ้าน พ่อภูแม่เพิ่งจะเดินทางวันที่ 2 ส่งน้องกลับบ้านวันที่ 1 เพราะฉะนั้นน้องธิดาลาวจะต้องได้กลับไปใช้ชีวิตอยู่โพนยานาง อยู่กับปู่กับย่ากับแม่เฒ่าพ่อเฒ่ากับพ่อกับแม่ และอาจจะมีบางเวลาจะเดินทางเข้าไปโรงงานน้ำก้อน จะไปช่วยแม่เตือน พ่อโก้เล็กๆ น้อยๆ จะได้เห็นคลิปอยู่ทางนั้นตื่มว่าซั่นเด้ รายละเอียดให้ทุกคนไปฟังจากปากพ่อภูแม่เพิ่ง ว่ามันแม่นแนวนั้นแท้ๆ บ่ ฟังแล้วข้อยรู้สึกตกใจ หลายคนก็ถามเข้ามาบอกว่าน้องธิดาลาวระหว่างที่พ่อภูเดินทางไปออนทัวร์อยู่ที่ญี่ปุ่นเนี่ย สามารถให้น้องเนี่ยไลฟ์สดถ่าอยู่นี่ได้บ่ ไม่ได้ครับ อันนี้คือ ไม่ได้เลย ถ้าเอาตามภาษากฎหมายคือไม่ได้เลย ไม่ได้ครับ แล้วตอนนี้วีซ่าน้องยังไม่ออก ครับ ในระหว่างที่รอให้วีซ่าน้องออกเพื่อที่จะได้พำนักอยู่ในไทยได้ คืออยู่กับใครก็ได้ อยู่กับยายลุนกับตาหวังก็ได้อย่างปลอดภัยเนี่ย เฮาก็เลยอยากทำให้มันถูกต้องดีกว่า เผื่อมีคนแกล้งเนาะ เพราะว่า คนฮักมีคนซังมีเด้ แม่นค่ะ ก็คือพ่อแม่น้องธิดาลาวเนี่ยได้มีการมอบอำนาจให้พ่อภูกับแม่พึ่งเป็นผู้ปกครอง บัดนี้พ่อกับแม่ผู้นี้บ่อยู่ แล้วปล่อยผู้เยาว์ไว้ เอิ้นว่าตามลำพัง ครับ แม้จะอยู่กับตากับยาย ภาษากฎหมายก็จะยังบอกว่าอยู่ อยู่ตามลำพัง ครับ เพราะผู้ปกครองไม่อยู่ ไม่อยู่ นะคะ ก็คือเขาคำนึงถึงความปลอดภัยของ ของเด็ก นะคะ ที่นี่ถ้าน้องจะอยู่ที่นี่ก็ต้องรับคุณแม่ รับแม่เมย์เนี่ยมาอยู่ด้วย ซึ่งแม่เมย์ก็บ่สบายค่ะ แม่เมย์ก็ป่วย ห่างหมอบ่ได้คือกัน แม่นค่ะ เที่ยวเข้าเที่ยวออกโรงพยาบาลก็เลย ถ้าเอามากะ มันเหมือนจะเป็นการที่แบบว่า ก็คือคนป่วยเนาะ ครับ เราก็ต้องเข้าใจตรงนั้น เพิ่นก็อยากอยู่กับครอบกับครัว คือแบบว่ายามเป็นหยังขึ้นมาก็พอได้มีผู้ พาไปพามา ผู้พาไปพามาค่ะ ก็เลยตัดปัญหาว่า 15 วันตรงนี้ให้น้องเนี่ย ให้น้องธิดาลาวรอพ่อกับแม่อยู่ที่ โพนยานาง ครับ นะคะ แล้วเฮาก็ได้มีการคุยกันแล้วว่าหนูอยู่ได้ไหม เพิ่นบอกว่าเพิ่นอยู่ได้ เพิ่นก็คึดฮอดบ้านคือกัน ครับ คึดฮอดคือกัน คึดฮอดคือกันค่ะ อยากไปอยู่บ้านกับตากับยายกับพ่อกับแม่เหมือนกัน อยากอยู่กับน้องเหมือนกัน อยากไปนอนกอดยาย จะกอดให้ยายขาดครึ่งไปเลย ว่าซั่นว่า 15 มื้อนี่นะคะ เพิ่นก็สิไปเฮ็ดคลิป เฮ็ดคลิปเฮ็ดอาหาร เฮ็ดคลิปเก็บบรรยากาศในโพนยานางของเพิ่นนะคะ ลงในช่องให้พี่น้องได้ติดตามกันค่ะ ครับ นะคะ จริงๆ ถามว่าอยากให้อยู่ที่นี่ไหม ก็อยากให้อยู่นะ แม่น อยากให้อยู่เพราะว่า มันจั่งเริ่มจาก โทรนำไง เริ่มจากวันที่ 5 เป็นต้นไปเนี่ย ศิษย์พี่เค ศิษย์พี่เจี๊ยบ นะครับ น้องปรารถนา จะเป็นคนมา จะเป็นคนมาไลฟ์สดให้ฟังทุกวัน ในทั้งสามช่องนี้ ทั้งสามช่องนี้ทุกวันนะครับ ที่บ้านศรีวิไลนะคะ จะรับหน้าที่ไลฟ์สดให้พี่น้องแบบว่าบ่หาย บ่ให้หายไปไส บ่ให้หายไปไสคือ ครับ หลังจากที่เราจะเดินทางกลับมาจากญี่ปุ่น ใช่ เราถึงจะได้มารวมตัวกันเต็มฟอร์มทีมเหมือนเดิม ใช่ค่ะ ก็คือวันที่ 1 นี้นะคะ ตอนเช้าน้องธิดาลาว ครับ กับศิษย์พี่ ก็จะข้ามฝั่ง จะเดินทางข้ามฝั่งนะคะ ศิษย์พี่สิไปส่ง ไปส่งน้องธิดาลาว อยู่ที่โพนยานางนะคะ แล้วก็ช่วงเที่ยงพ่อภูกับแม่พึ่งก็จะเดินทางไปต่อที่กรุงเทพฯ สนามบิน ไปขึ้นเครื่องค่ะ สุวรรณภูมิ เนื่องจากว่าที่เลือกให้ลูกเดินทางก่อน บ่แม่นหยังเด้ คันให้พ่อแม่เดินทางก่อน ย้านอดคิดฮอดบ่ได้ ย้านมันไห้นำพุ้นเด้ ย้านเพิ่นไห้นำแม่ พ่อกับแม่น่ะนะ ก็เลยให้เพิ่นได้ออกก่อนนะคะ แล้วก็ เห็นครับ คลิปน้องธิดาลาวยังเห็นทุกวันครับ น้องธิดาลาวจะเป็นคนลงเอง ใช่ นะครับ จะเห็นทุกวัน ทางฝั่งโน้นจะเป็นแม่เตือน พ่อโก้ แล้วก็น้องธิดาลาว สามช่องนะคะ ก็คือลำดวน ลำดวนอะไรนะ ลำดวนมิวสิก ลำดวนมิวสิกหรือลำดวนลาว ลำดวนลาว ช่อง YouTube ลำดวนลาวนะคะ ก็จะไปถ่ายมาให้ มันแม่นความจริงอีหลีทุกคนเอ้ย เรื่องกฎหมายมันเป็นเรื่องละเอียดอ่อน คันกรณีว่าแม่เมย์ แม่ของน้องธิดาลาวนี่เขียนเอกสารมอบสิทธิ์อำนาจให้พ่อภูแม่เพิ่งตาหวังยายรุ่นแท้ ก็ได้ พ่อภูแม่เพิ่งบ่อยู่ก็อยู่กับตาหวังยายรุ่นได้ อยู่พื้นแผ่นดินไทยได้เนาะ แต่ว่าพ่อภูก็มีทางเลือก รอท่าให้เอกสารน้องสำเร็จเสร็จสิ้น น้องจะกลายเป็นคนที่พำนักอยู่ประเทศไทย คันว่าเป็นแนวนั้นแล้วพ่อภูแม่เพิ่งบ่อยู่ น้องก็สามารถอยู่พื้นแผ่นดินไทยกับตาหวังกับคนอื่นๆได้ โดยที่บ่ข้องบ่คาหยังทั้งหมด ต้องมีวีซ่าผู้พำนัก ผู้พำนัก ท่านผู้ชมเอ้ย ผู้พำนัก มันพำนัก อันนี้ก็คือเรื่องราวที่ FC แฟนคลับเห็นแล้วก็ยิ่งสงสารน้องธิดาลาวเข้าไปใหญ่ตื่ม เดิมทีว่าน้องเอกสารแล่นวีซ่าบ่ผ่านไปญี่ปุ่น คนอื่นก็สงสารแล้วพออยากน้ำตาแตกพอน้อง แต่มาได้ยินข่าวว่าน้องบ่มีสิทธิ์ไปญี่ปุ่นแล้ว ยังบ่มีสิทธิ์อยู่พื้นแผ่นดินไทยอีกตื่ม จะได้ส่งกลับช่วงระยะ 15 มื้อ โอ้ย แต่ว่าน้องธิดาลาวก็ถูกส่งกลับไปหาพ่อหาแม่ ก็ถือว่าดีเด้ บ่ได้อยู่นำพ่อแม่นี่ ก็ยังได้อยู่นำพ่อแม่นั่น ยังได้อยู่กับพ่อเฒ่าแม่เฒ่าบ้านเกิดเมืองนอน จิตใจของน้องก็คงจะบ่คิดอีหยังหลาย คันกรณีว่าบ่มีสิทธิ์อยู่นี่แล้ว กลับไปพุ้นก็บ่มีพ่อมีแม่ให้เพิ่งพาอาศัย บ่มีพ่อเฒ่าแม่เฒ่า ห่วย หนัก น้องจะคิดหนัก น้องจะอยู่จั่งใด ย้านน้องฮ้องน้องไห้อยู่เด้ ท่านผู้ชมเอ้ย แต่ว่ายังโชคดี กลับไปอยู่อ้อมกอดพ่อแม่บังเกิดเกล้า พ่อเฒ่าแม่เฒ่า ก็จะได้เฮ็ดคลิปทำข่าว แล้วก็อาจจะได้ไปเฮ็ดอยู่โรงงานน้ำก้อนแม่ตรงแม่เตือนก็ว่ากันไป ท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็แจ้งข่าวเป่าประกาศให้ FC แฟนคลับเพียงส่ำนี้ ผู้ใดเห็นผู้ใดสงสารธิดาลาวให้กดไลค์กดแชร์ไปหลายๆ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม ความคิดความเห็น ส่งข่าวมาได้ ให้ AI มันดันช่องนี้ขึ้นไปตื่มแน่ ช่วงนี้ตกอีกแล้วยอด สบายดี